హరే కృష్ణ హరే కృష్ణ అందరికీ 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి ఇస్కాన్ మంగళూరు వారి తరపున మీ అందరికీ స్వాగతం తెలియజేస్తూ ఉన్నాము. అలాగే మీ అందరికీ కూడా మరొకసారి దీపావళి శుభాకాంక్షలు. సో ఈరోజు మనము భగవద్గీత యథాతథంలోని 8వ అధ్యాయమైనటువంటి భగవత్ ప్రాప్తి అనేటువంటి అధ్యాయాన్ని మనం ఈరోజు అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. సో మనము భగవద్గీత యథాతథంలోని మొదటి 6 అధ్యాయాలైనటువంటి కర్మ షట్కాలను చూడడం జరిగింది. ఆ తర్వాత మొన్నటి క్లాస్లో భగవద్ విజ్ఞానము భక్తి యోగాలు అనేటువంటి షట్కాలలోని మొదటి అధ్యాయమైనటువంటి అంటే మధ్య విభాగం 3 విభాగాలుగా ఉన్నటువంటి దానిలో మొదటి విభాగము కర్మ షట్కాలు. సో మొదటి 6 అధ్యాయాలు. ఇంకా రెండవ విభాగంగా భక్తి షట్కాలు 7 నుండి 12 వరకు ఉన్నటువంటి 6 అధ్యాయాలు. సో 7వ అధ్యాయమైనటువంటి భగవద్ విజ్ఞానము అనేటువంటి అంశాన్ని గత క్లాసులో చూడడం జరిగింది. సో ఈరోజు భగవత్ ప్రాప్తి అనేటువంటి అధ్యాయాన్ని మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో ఈరోజు ఈ కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు తరపున మీ అందరికీ స్వాగతం తెలియజేస్తున్నాము. మనము చూసేటువంటి 8వ అధ్యాయమైనటువంటి భగవత్ ప్రాప్తి, దీనినే అక్షర బ్రహ్మ యోగము అని కూడా పిలుస్తాము. సో ఈరోజు ఈ అధ్యాయాన్ని ప్రారంభించే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః తదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. హే కృష్ణ కరుణా సింధు దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఈరోజు ఈ భగవద్గీత యథాతథంలోని 8వ అధ్యాయమైనటువంటి భగవత్ ప్రాప్తి అనేటువంటి అధ్యాయాన్ని మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. అయితే ఈ అధ్యాయంలోని అంశాలను ఒకసారి ఓవర్వ్యూగా చూసినట్లయితే మొదట
అర్జునుడు కృష్ణ భగవానుల వారిని కొన్ని ప్రశ్నలు అడుగుతాడు. ఓ దేవదేవ, ఓ పురుషోత్తమ, బ్రహ్మం అంటే ఏమిటి, ఆత్మ అంటే ఏమిటి, కామ్యకర్మలు అంటే ఏమిటి అనేటువంటి ప్రశ్నలు అడుగుతాడు. దానికి ఆ భగవంతుడు సమాధానం 1 నుండి 4 వరకు కూడా అర్జునుడి ప్రశ్నలు, దానికి ఆ భగవంతుడు సమాధానం ఇవ్వడము. ఆ తర్వాత 5వ శ్లోకం నుండి 8వ శ్లోకం వరకు కూడా ఆ భగవంతుణ్ణి, అంత్యకాలంలో భగవంతుణ్ణి గుర్తు చేసుకోవడము, దాని యొక్క ఫలితాలు అనేటువంటి అంశాలు. అలాగే యోగ విధానంలో, అలాగే ఆ మిశ్రమ భక్తి మార్గాలలో ఆ భగవంతుణ్ణి గుర్తు చేసుకోవడము, అలాగే శుద్ధ భక్తి ద్వారా భగవంతుణ్ణి గుర్తు చేసుకోవడం, దాని యొక్క ఫలితాలు, అలాగే ఆధ్యాత్మిక జగత్తు మరియు భౌతిక జగత్తుకు మధ్య ఉండేటువంటి భేదాలను గురించి కూడా ఈ అధ్యాయంలో, చివరికి ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుల వారిని చేరుకునేటువంటి విధానమును ఈ అధ్యాయంలో మనము చూడబోతూ ఉన్నాము. సో ఈ అష్టమ అధ్యాయమైనటువంటి భగవత్ ప్రాప్తి అనేటువంటి అధ్యాయంలోని మొదటి శ్లోకము. అర్జున ఉవాచ కిం తద్బ్రహ్మ కిమధ్యాత్మం కిం కర్మ పురుషోత్తమ అధిభూతం చ కిం ప్రోక్తం అధిదైవం కిముచ్యతే. అర్జునుడు అడుగుతూ ఉన్నాడు ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుణ్ణి, కిం తద్బ్రహ్మ కిమధ్యాత్మం అంటూ ఉన్నాడు. అంటే ఇక్కడ కిం అంటే ఏమిటి, తద్బ్రహ్మ అంటే బ్రహ్మము. ఇక్కడ అడుగుతున్నాడు ఆ కృష్ణ భగవాన్, ఓ ప్రభు, ఓ పురుషోత్తమ, బ్రహ్మము అనగానేమి, ఆత్మ అనగా ఏమిటి, మరియు కర్మ అంటే ఏమిటి, లేదా కామ్య కర్మ అనగా ఏమిటి, మరి దేనిని అధిభూతము అని అంటారు, మరి ఎవరిని అది దైవము అని అంటారు, దయచేసి నాకు వివరించండి అంటూ ఆ అర్జునుడు కృష్ణ భగవానుణ్ణి అడగడం జరుగుతుంది. అంటే ఇక్కడ బ్రహ్మము అనగానేమి అనేటువంటి ప్రశ్నతో మొదలై అర్జునుడు వివిధ ప్రశ్నలకు శ్రీకృష్ణ భగవానుడు ఈ అధ్యాయంలో సమాధానం ఇవ్వడం జరుగుతూ ఉంటుంది. కామ్యకర్మలు, భక్తియుతమైనటువంటి సేవ, యోగ, వినిమయ పద్ధతులు, శుద్ధ భక్తిని గురించి భగవంతుడు ఈ అధ్యాయంలో వివరిస్తూ ఉన్నాడు. ఇంకా అంటున్నాడు ఆయన, అది యజ్ఞ కథం కోత్ర దేహేస్మిన్ మధుసూదన ప్రయాణ కాలే చ కథం జ్ఞేయోసి నియతాత్మభిః. సో ఇంకా ఆయన అడుగుతున్నాడు, ఓ మధుసూదన, యజ్ఞ ప్రభువు ఎవరు, ఏ విధంగా అతడు దేహంలో నివసిస్తాడు, భక్తి సేవలో నిమగ్నమైన వాళ్ళు మరణ సమయంలో నిన్ను ఎలా తెలుసుకోగలరు అంటూ ఇంకా తను మరికొన్ని ప్రశ్నలను ఆ భగవంతుణ్ణి అడగడం జరిగింది అర్జునుడు. ఇక ఆ అర్జునుడు అడిగినటువంటి ప్రశ్నలకు ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడు సమాధానం ఇస్తూ ఉన్నారు. ఇక్కడ శ్రీ భగవానువాచ అక్షరం బ్రహ్మ పరమం స్వభావోధ్యాత్మముచ్యతే భూత భావోద్భవకరో విసర్గ కర్మ సంజ్ఞితః. ఆ భగవంతుడు సమాధానం ఇస్తూ ఉన్నాడు. నాశన రహితుడు, సర్వోత్తముడు అయిన జీవుడు బ్రహ్మము అనబడతాడు. అంటే ఇక్కడ నాశన రహితంగా ఉండి శాశ్వతంగా ఉండేటువంటి ఆ దివ్యమైనటువంటి జీవుడే బ్రహ్మము అని పిలువబడతారు అని, మరియు అతని ఆ నిత్య స్వభావము ఏదైతే ఉందో అదే ఆధ్యాత్మము అని చెబుతారు. ఇక సమస్త జీవుల భౌతిక దేహాల ఉత్పత్తికి కారణమైనటువంటి కార్యం ఏదైతే ఉందో అదే కర్మ, లేదా కామ్య కర్మ, లేదా సకామ కర్మ అని అంటారు అర్జున అంటూ ఆ అర్జునుడు అడిగినటువంటి ప్రశ్నలకు ఆయన సమాధానం ఇవ్వడం జరిగింది.
సో ఎందుకంటే ఈ భౌతిక జగత్తులో 84 లక్షల జీవజాతులు ఉన్నాయి అని చెప్తారు. మరి ఈ జీవుల్లో ఉండేటువంటి ఆత్మ ఏదైతే ఉందో అది శాశ్వతమైనటువంటిది. అందుకే ఆయన చెప్తున్నారు ఇక్కడ బ్రహ్మము అంటే ఏమిటి అనేటువంటి దానికి. నాశనరహితుడుగా ఉండేటువంటి వాడు శాశ్వతమైనటువంటి ఆ సర్వోత్తమైనటువంటి జీవుడే బ్రహ్మము అని పిలువబడతాడు అర్జున అని. అలాగే ఆ ఆ బ్రహ్మం అంటే ఆ జీవుడి యొక్క నిత్య స్వభావం ఏదైతే ఉందో అది ఆధ్యాత్మము అని చెప్పబడుతుంది. ఇక ఈ సమస్త జీవుల యొక్క దేహ ఉద్భవానికి, దేహాల యొక్క ఉత్పత్తికి కారణమైనటువంటి కార్యము ఏదైతే ఉందో అదే కామ్యకర్మ లేదా కర్మ అని పిలువబడుతుంది అర్జున అంటూ చెప్తూ ఉన్నారు. అంటే ఇక్కడ బ్రహ్మము నాశనరహితము మరియు శాశ్వతము అయి ఉన్నది అని చెప్తారు. అంటే ఈ జీవుడు ఆత్మ అనేటువంటిది నాశనరహితంగా ఉండేటువంటిది, శాశ్వతమైనటువంటిదిగా ఉంటుంటుంది. సో ఇంకా చెప్తున్నారు, అధిభూతం క్షరో భావః పురుషచ్ఛాది దైవతం అది యజ్ఞోహమేవాత్ర దేహే దేహభృతాంబర. ఇంకా చెప్తున్నారు, దేహదారులలో శ్రేష్ఠుడా ఓ అర్జున, నిరంతరము మార్పు చెందే భౌతిక ప్రకృతిని అధిభూతము అంటే భౌతిక జగత్ అని అంటారు అని అడిగాడు కదా. బ్రహ్మము అంటే ఏమిటి, ఆధ్యాత్మము అంటే ఏమిటి, అలాగే ఇక్కడ అధిభూతము అంటే ఏమిటి, అంటే భౌతిక జగత్ అంటే ఏమిటి అని అడిగాడు. సో కాబట్టి ఇక్కడ చెప్తున్నాడు, నిరంతరము మార్పు చెందేటువంటి ఈ భౌతిక ప్రకృతి ఏదైతే ఉందో దానినే అధిభూతము అని అంటారు. అంటే ఈ భౌతికమైనటువంటి జగత్ అధిభూతము అని చెప్పబడుతుంది అన్నారు. అలాగే సూర్య చంద్రుల వంటి సకల దేవతలను కలిగి ఉన్నటువంటి ఆ భగవంతుని యొక్క విరాట్ రూపమునే అధిదైవము అని అంటారు. ఇక ప్రతి దేహదారి హృదయంలో ఆ పరమాత్మ రూపంలో ఉండేటువంటి ఆ భగవంతుడే. ఆయన చెప్తున్నారు, నేను అది యజ్ఞాన్ని అంటే యజ్ఞ ప్రభువుని నేను అంటూ ఆ భగవంతుడు ఇక్కడ ఆయన తెలియచేస్తూ ఉన్నారు. సో ఇక్కడ ఆ అర్జునుడు అడిగినటువంటి ఆ 8 ప్రశ్నలు, బ్రహ్మము అంటే ఏంటి, బ్రహ్మము అనేది ఆ నాశనరహితమైనటువంటి దివ్యమైనటువంటి జీవుడు బ్రహ్మము అని పిలువబడుతున్నాడు అని చెప్తున్నారు. ఆ జీవుని యొక్క నిత్య స్వభావం ఏదైతే ఉందో అది ఇక్కడ ఆధ్యాత్మంగా చెప్పబడుతుంది. ఇక దేహ ఉద్భవానికి సంబంధించినటువంటి కార్యం ఏదైతే ఉందో అది కర్మగా చెప్పబడుతుంది. ఈ భౌతిక ప్రకృతి, ఈ భౌతికమైనటువంటి జగత్ ఏదైతే ఉందో అది అధిభూతముగాను, ఇక సర్వ దేవతలతో కూడి ఉన్నటువంటి ఆ విశ్వరూపం భగవంతుడి యొక్క విరాట్ రూపం ఏదైతే ఉందో అదే అది దైవము అని, మరి ఆ పరమాత్ముడే యజ్ఞ ప్రభువు, అందరి హృదయాలలో ఉండేటువంటి ఆ పరమాత్ముడు యజ్ఞ ప్రభువుగా చెప్తున్నారు. ఆయనే పరబ్రహ్మ. సో ఆ అది యజ్ఞంగా యజ్ఞ ప్రభువు ఉన్నాడు. మరి ఆ యజ్ఞ ప్రభువు ఎక్కడ నివసిస్తాడు అనేటువంటిది అర్జునుడి ప్రశ్న. ఆ యజ్ఞ ప్రభువు అయినటువంటి ఆ పరమాత్ముడు ప్రతి జీవి యొక్క హృదయంలో ఉంటాడు. ఆత్మతో పాటుగా ప్రతి జీవి యొక్క హృదయంలో ఆ పరమాత్ముడు నిలవై ఉంటాడు అని చెప్తున్నాడు. మరి ఇక ఇంకా ఒక ప్రశ్న అడిగాడు, మరణ సమయంలో నిన్ను ఎలా గుర్తుపెట్టుకోవాలి, ఎలా స్మరించాలి అని చెప్పాడు. సో దానికి ఆ భగవంతుడు సమాధానం ఇస్తూ ఉన్నటువంటి అంశం ఏంటంటే, మరణ సమయంలో ఆ కృష్ణుని ఎలా స్మరించాలి, ఆ భగవంతుడిని ఎలా గుర్తుపెట్టుకోవాలి అంటే, స్మరణాన్ని జీవితకాలము అభ్యాసము చేయడం ద్వారా, అంటే నిరంతరం కూడా ఆ భగవంతుణ్ణి ధ్యాసలోనే ఉండడం ద్వారా, ఆ భగవంతుణ్ణి గుర్తు చేసుకోవడం ద్వారా జీవిత చివరి సమయంలో కూడా ఆ భగవంతుడిని గుర్తు పెట్టుకునేటువంటి అవకాశం ఉంటుంది. అంటే జీవితం నిరంతరం కూడా ఆ భగవంతుని నామాన్ని నిరంతరము జపం చేస్తూ ఉండాలి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామాలను నిరంతరము కూడా గుర్తు చేసుకుంటూ ఉన్నట్లయితే జీవిత చివరి సమయంలో ఆ భగవంతుణ్ణి గుర్తు పెట్టుకునేటువంటి అవకాశం ఉంటుంది అని చెప్తున్నారు. కాబట్టి ఇక అంటే
అప్రయత్నంగా ఆ భగవంతుడు మనకి జీవిత చివరి సమయంలో గుర్తుకురాడు. నిరంతరము ఆ భగవంతుణ్ణి ఆ కృష్ణ భక్తి భావనతోనే ఉన్నప్పుడు మాత్రమే అది ఆ భగవంతుడు మనకి చివరి దశలో గుర్తుకు వచ్చేటువంటి అవకాశం ఉంటుంది అని చెప్తున్నారు. సో ఇక మరి ఆ చివరి సమయంలో భగవంతుణ్ణి గుర్తుపెట్టుకోవడం ద్వారా కలిగేటువంటి ప్రభావాలని ఇక్కడ తెలియచేస్తున్నారు. అంతకాలే చ మామేవ స్మరన్ ముక్త్వా కలేవరం ప్రయాతి సమద్భావం యాతి నాస్త్యత్ర సంశయః. జీవిత చివరి సమయంలో అంటే ఆ మరణ సమయంలో కేవలము నన్నే స్మరిస్తూ శరీరాన్ని విడిచేవాడు ఎవ్వడైనా శీఘ్రమే నా భావాన్ని పొందుతాడు, ఇందులో ఎటువంటి సందేహం లేదు అర్జున అంటూ చెప్తూ ఉన్నారు. అంటే ఇక్కడ ఆ భగవంతుడు చెప్పేటువంటి అంశం ఏంటంటే ఆ కృష్ణ భక్తి భావనల యొక్క ప్రాముఖ్యతను ఈ శ్లోకంలో మనకి నొక్కి చెప్పబడుతూ ఉన్నటువంటి అంశం. కృష్ణ భక్తి భావనలో నిలిచి ఉన్నటువంటి వాడు దేహాన్ని వదిలివేసేటువంటి సమయంలో శీఘ్రమే ఆ కృష్ణ భగవానుని పొందగలుగుతాడు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నాడు. సో కనుక ఇక్కడ అంటే ఆ దేవాది దేవుడు అంటే ఇక్కడ ఆయన యొక్క ధామాన్ని చేరుకోవడానికి నిరంతరం కూడా ఆయన యొక్క భక్తి మార్గంలో ఉండడమే ప్రధానమైనటువంటి అంశం అని చెప్తూ ఉన్నారు. కాబట్టి ఆ దేవదేవుడి యొక్క భక్తి భావనల్లో ఉన్నటువంటి వారు ఖచ్చితంగా ఆ భగవంతుణ్ణి చేరుకుంటారు. అందుకే ఆ భగవంతుణ్ణి నిరంతరం కూడా మనము గుర్తుపెట్టుకోవడానికి ఆయన యొక్క నామాలను నిరంతరము ఈ కలియుగంలో ఈ కల్మషాల నుండి బయటపడడానికి మనకి ఉన్నటువంటి ఏకైక మార్గము, ఒకే ఒక్క మార్గము ఆ హరినామ సంకీర్తనము. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క మహామంత్రాన్ని నిత్యము నిర్విరామంగా జపించడము ద్వారా కీర్తన చేయడము ద్వారా ఆ భగవంతుణ్ణి చివరి సమయంలో గుర్తుపెట్టుకోగలుగుతాము. సో అలా గుర్తుపెట్టుకున్నటువంటి వారు ఆ భగవంతుణ్ణి స్మరిస్తూ శరీరాన్ని వదిలివేసినట్లయితే ఖచ్చితంగా ఆ భగవంతుని యొక్క ధామాన్ని చేరుకుంటారు. అంటే జీవుడి యొక్క పరమగమ్యమైనటువంటి ప్రతి జీవు యొక్క పరమగమ్యమైనటువంటి ఆ భగవద్ధామాన్ని చేరుకోగలుగుతారు అని చెప్తారు. సో ఆ భగవంతుణ్ణి ఎరిగినటువంటి భీష్మ పితామహుడు మరణ సమయంలో ఆ భగవంతుణ్ణి తెలుసుకుంటూ విష్ణు సహస్ర నామాలను చెప్తూ ఆ భగవంతుడిని భావాన్ని పొందినాడు అని చెప్తుంటుంటారు. సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ, యం యం వాపి స్మరన్ భావం త్యజంత్యంతే కలేవరం తం తమేవైతి కౌంతేయ సదా తద్భావ భావితః. ఓ కౌంతేయ చెప్తున్నారు ఇక్కడ, మనిషి మరణ సమయంలో ఏ భావాలను స్మరిస్తూ శరీరాన్ని వదులుతాడో ఆ భావాలకు తగిన స్థితిని అతడు పొందుతాడు అని చెప్తున్నారు. అంటే దేహాన్ని త్యజించేటప్పుడు మనిషి ఏ భావాలను స్మరిస్తాడో అదే భావాన్ని అతడు నిశ్చయం ఖచ్చితంగా పొందుతాడు. దానికి తగినటువంటి ఆ భావాలకు తగినటువంటి స్థితినే అతడు పొందుతాడు అని చెప్తున్నాడు. అంటే ఇక్కడ అతి క్లిష్టమైనటువంటి ఆ మరణ సమయంలో మానవుడు తన భావాన్ని మార్చుకునేటువంటి విధానం ఇక్కడ తెలియచేయబడింది. జీవితాంతము ఆ కృష్ణ భగవాన్ని తలుసుచు శరీరమును విడిచేటువంటి వాడు ఆ భగవంతుడి యొక్క దివ్యధామాన్ని పొందగలుగుతాడు అని, అంతేకాని ఆ కృష్ణ భగవానుడికి అన్యమైనటువంటి దేనినైనా ఆ చింతించేవాడు సైతం కూడా అదే స్థితిని పొందజాలడు అనేటువంటి విషయాన్ని ఇక్కడ తెలియచేస్తూ ఉన్నారు. సో కాబట్టి మనసు ఆ భగవంతునిపైనే స్థిరపరిచి ఆ భగవంతుణ్ణి నిరంతరము ధ్యానించడం ద్వారా ఆ జీవుడి యొక్క పరమగమ్యమైనటువంటి ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోగలుగుతాము అని చెప్తున్నారు. సో ఇక్కడ ఆ భగవంతుని చివరి సమయంలో ఆ భగవంతుని నామం తప్ప మరేది స్మరించిన ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోలేరు అన్నటువంటి దానికి ఇక్కడ
ఆ భరత మహర్షిని ఒక ఉదాహరణగా తీసుకోవచ్చు. సో పూర్వం ఈ భూమండలాన్ని పరిపాలించినటువంటి ఉత్తమమైనటువంటి రాజులలో భరతుడు ఒకడు. ఆ భరతుడు అనేక వేల సంవత్సరాల పాటు తన రాజ్యంలో ఉండేటువంటి ప్రజలందరినీ కూడా చాలా సుఖశాంతులతో పరిపాలించి, ఇక భక్తి భావంలో కూడా ఉండేటువంటి వాడు. ఇక ఆ కొంతకాలం తర్వాత తన రాజ్యభారాన్ని అవన్నీ కూడా తన పుత్రులకు అప్పజెప్పి, ఆ బంధువులను వాళ్ళందరినీ కూడా వదిలివేసి అరణ్యంలోనికి వెళ్ళి ఆ చక్ర నది ఒడ్డున ఒక ఆశ్రమాన్ని ఏర్పరచుకుని, ఆ ఆశ్రమంలో నిరంతరం కూడా భగవన్నామ స్మరణతో ఆయన జీవిస్తూ ఉన్నటువంటి వాడు. ఆ తర్వాత భరత మహర్షి అయినటువంటి వాడుగా ఆయన ఉన్నాడు. అయితే ఆ విధంగా ఆధ్యాత్మికంగా ఉన్నటువంటి ఆ భరతుడు ఒకసారి ఆ నది ఒడ్డున నదిలో స్నానం చేసి నది ఒడ్డున కూర్చొని జపం చేస్తూ ఉన్నటువంటి ఆ సమయంలో నిండు శూలాలుగా ఉన్నటువంటి ఒక జింక ఆ నదిలో నీళ్లు తాగడానికి వచ్చి నీళ్లు తాగుతూ ఉంది. అదే సమయంలో అటువైపు నుండి ఒక సింహ గర్జన వినిపించి భయపడిపోయినటువంటి ఆ జింక నదిలోకి దూకి అవతల ఒడ్డుకు చేరడానికి ప్రయత్నం చేసి దూకుతుంది. అదే సమయంలో ఆ గర్భంలో ఉన్నటువంటి పిల్ల బయటపడుతుంది. పిండం అంటే నిండు శూలాలుగా ఉన్నటువంటిది కనుక. సో అది గమనించకుండా అవతల ఒడ్డుకు చేరుకోవడానికి ప్రయత్నం చేసి ప్రయాస ఉండి అది అవతల ఒడ్డుకు చేరుకొని ఆ జింక చనిపోతుంది. అప్పుడు భరతుడు పడిపోయినటువంటి చిన్న పిల్ల పైన జాలి చూయించి దాన్ని రక్షించి శుభ్రపరిచి తీసుకొచ్చి తనతో పాటే ఆశ్రమంలో ఉంచుకుంటాడు. అయితే కాలక్రమంలో అతడు ఆ జింక పైనే ఎక్కువగా ధ్యాసను ఉంచడము, తాను చేస్తున్నటువంటి ఆ అగ్నిహోత్రాది ఇవన్నీ వదిలేసి ఆ జింకతోనే ఎక్కువ కాలం గడుపుకుంటూ, ఇక సమయం ఎవరి కోసం ఆగదు కదా, ఇక చివరి సమయంలో తాను దేహాన్ని వదిలివేసేటువంటి సమయంలో నా జింక ఏమవుతుందో అనేటువంటి భావంతో ఆ జింకనే తలుస్తూ తన దేహాన్ని వదిలితే నెక్స్ట్ జన్మలో అతడు జింక శరీరాన్ని పొందాడు అని చెప్తారు. సో మరలా అదే అడవిలో ఆ జింక అక్కడికి వచ్చి ఉండి కొంతకాలం తర్వాత తన గత జన్మలో ఆధ్యాత్మికంగా ఏ కొద్ది ప్రయత్నం చేసినా అది వృధాగా పోదు అని అంటారు. సో మరలా అతడికి గత జన్మలు గుర్తుకొచ్చేసి ఇక జింక మొదట ఎండు ఆకులను మాత్రమే భుజిస్తూ, ఆ తర్వాత గాలిని మాత్రమే తీసుకుంటూ, ఆ తర్వాత తన దేహాన్ని వదిలివేయడం, తర్వాత నెక్స్ట్ జన్మలో జడభరతుడుగా మరలా అంటే అంతడు గత జన్మలలో చేసుకున్నటువంటి ఆ పుణ్యకర్మల ప్రకారంగా ఒక ఆధ్యాత్మికంగా ఉన్నతమైనటువంటి కుటుంబంలో జన్మిస్తాడు. అప్పుడు తనకి ఇవన్నీ కూడా తెలిసి మరలా మోహంలో పడిపోతానేమో అని ఎవరితోనూ, తన కుటుంబ సభ్యులతో కానీ మిగతా వాళ్ళతో కానీ ఎవరితోనూ కూడా ఎక్కువగా కలిసి ఉండకుండా ఉండేటువంటి ఒక జడభరతుడుగా ఉండి తర్వాత ముక్తి పొందారు అని చెప్తారు. ఈ విధంగా జీవిత చివరి సమయంలో ఏ భావంతో ఉంటే దానికి అనుకూలమైనటువంటి దేహాన్ని పొందుతారు అనేటువంటిది ఇక్కడ మన భరత మహారాజు చరిత్ర ద్వారా తెలుసుకోలేనటువంటి అంశం. సో ఇంకా చెప్తున్నారు ఆయన, తస్మాత్ సర్వేషు కాలేషు మామనుస్మరయుధ్య చ మయ్యర్పిత మనోబుద్ధిః మామే వైశ్యస్య సంశయం. ఇంకా ఆయన చెప్తున్నారు, ఓ అర్జున, అందువల్ల నిరంతరము నన్నే స్మరిస్తూ అదే సమయంలో నీ కర్తవ్యమైన యుద్ధం చెయ్యి, నీ కర్మలను నాకు సమర్పించి మనసు బుద్ధిని నాయందు నిలిపితే నీవు సందేహం లేకుండా నన్నే పొందుతావు అంటూ ఇక్కడ మరలా ఇక్కడ అంతకుముందు చెప్పారు. చివరి సమయంలో ఏ భావనతో ఉంటే ఆ భావానికి అనుకూలమైనటువంటి దేహాన్ని పొందుతావు అని చెప్పి కావున ఓ అర్జున, అన్ని సమయాలలో యందు నిరంతరము నన్నే అంటే సర్వకాలము యందు నన్నే అంటే ఆ శ్రీకృష్ణ భగవాన్ని తలుచుకుంటూ నీ యొక్క విద్యుక్త ధర్మమైనటువంటి యుద్ధాన్ని నీవు చెయ్యి అర్జున అంటూ చెప్తున్నాడు. నీ కర్మలను నాకు అర్పించటము ద్వారా అంటే మన యొక్క
మనం ఎప్పుడు కూడా ఫలాపేక్ష రహితంగా మన కర్మలు మనం చేసేవన్నీ కూడా భగవత్ సంబంధంలో చేయడం వల్ల, అలాగే మన మనసంతా కూడా భగవంతుని యందు ఉంచడం ద్వారా ఎటువంటి సందేహం లేకుండా ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటారు అని చెప్తున్నారు. సో కాబట్టి మన యొక్క కామ్యకర్మల చేసేటప్పుడు ఖచ్చితంగా మన యొక్క విద్యుక్త ధర్మాలను నిర్వర్తించాలి అని, ఆ నిర్వర్తించేటువంటి ధర్మాలన్నీ కూడా భగవంతుతో సంబంధంలో చెయ్యాలి అని చెప్తూ ఉన్నారు. అంటే ఇక్కడ కర్మలను త్యజించమని చెప్పట్లేదు. ఏం త్యజించమంటున్నారు? కర్మ ఫలాలను మాత్రమే త్యజించమని చెప్తూ ఉన్నారు. సో ఆ విధంగా కర్మ ఫలాలను త్యజించడం ద్వారా మానవుడు ముక్తి పొందేటువంటి అవకాశం ఉంటుంది అని చెప్తున్నారు. ఇంకా ఆ భగవంతుణ్ణి స్మరించుకోవడం వల్ల కలిగేటువంటి విషయాన్ని కూడా చెప్తూ ఉన్నారు. అభ్యాస యోగ యుక్తేన సేతసా నాన్యగామినా పరమం పురుషం దివ్యం యాతి పార్థాను చింతయన్. సో ఇంకా చెప్తున్నారు ఆయన, ఓ పార్థ, మనసును ఎల్లప్పుడూ నా నామస్మరణలోనే నిలిపి మార్గము నుండి తప్పుకోక నన్ను దేవదేవునిగా ధ్యానించేవాడు ఖచ్చితంగా నన్ను చేరుకుంటాడు అని చెప్తూ ఉన్నారు. అంటే ఆ శ్రీకృష్ణ భగవానుడు తన స్మరణ యొక్క ప్రాముఖ్యతని ఈ శ్లోకంలో మనకి తెలియచేస్తూ ఉన్నారు. శ్రీకృష్ణుని స్మరణం అంటే ఆ హరే కృష్ణ మహామంత్రం ఏదైతే ఉందో, ఆ జప కీర్తనల ద్వారా మానవుల యొక్క హృదయంలో ఉండేటువంటి మలినాలన్నీ కూడా తొలగించబడతాయి. సో కనుక అటువంటి ఆ భగవంతుని యొక్క నామాన్ని శ్రవణము, కీర్తనముల ద్వారా, అలాగే అవి ఆ భగవంతుని సంబంధ ప్రసాదాలను తీసుకోవడము ద్వారా మనసు సంపూర్ణంగా భగవంతుడి యందే నిమగ్నం అవడం ద్వారా ఆ ఆధ్యాత్మికంగా వృద్ధి చెందే అవకాశం ఉంటుంది అని చెప్తున్నారు. సో కనుకనే ఆయన చెప్తున్నారు, మనసును ఎల్లప్పుడూ నా నామస్మరణలో నిలిపి మార్గము నుండి తప్పుకోకుండా, అంటే శ్రవణము, కీర్తనము ఆ చేయడం ద్వారా ఎప్పుడు కూడా భగవంతుని ధ్యాసలోనే ఉండి ఆ భక్తి భావనలోనే ఉండడం ద్వారా ఆయన్నే ధ్యానిస్తూ ఉన్నట్లయితే ఖచ్చితంగా ఆ భగవంతుని యొక్క దివ్యధామం, ఎందుకంటే ప్రతి జీవుడు యొక్క పరమగమ్యం ఏమిటంటే ఆ భగవద్ధామాన్ని చేరుకోవడమే ప్రతి జీవి యొక్క లక్ష్యం. సో దారి తప్పి ఆ ధామం నుంచి బయటకు వచ్చినటువంటి వాళ్ళం మరలా తిరిగి అక్కడికి వెళ్ళవలసినటువంటి ప్రతి జీవుడి యొక్క కర్మ ఆ భగవంతుని భక్తియుతమైనటువంటి సేవ ద్వారా ఆయనకి సేవ చేసుకోవడం, ఆ సేవ చేయడం ద్వారా తిరిగి మరలా ఆ భగవంతుని యొక్క దివ్యధామానికి చేరుకోగలుగుతామని చెప్తుంది. సో కాబట్టి మరి ఆ భగవంతుని యొక్క నామాన్ని నిరంతరము గుర్తు చేసుకోవడం ద్వారా కలిగేటువంటి ఫలితాలను ఇక్కడ మనకు ఒక అజామిల అనేటువంటి స్టోరీ ద్వారా మనము తెలుసుకోవలసినటువంటి అంశం. సో ఇక్కడ ఏంటంటే అజామిలుడు ఒక ఉన్నతమైనటువంటి బ్రాహ్మణ కుటుంబంలో జన్మించినటువంటి వాడు. చిన్నప్పటి నుంచి కూడా ఆధ్యాత్మికంగా తన తల్లిదండ్రుల నుండి ఆ భక్తి భావనలో ఉన్నటువంటి వాడు. అయితే ఆ విధంగా ఆ భక్తి భావనలో ఉండి ఆ భగవంతుని సేవలు చేసుకుంటూ ఉన్నటువంటి అతడు ఒకరోజు ఆ భగవంతుని సేవలో వినియోగించవలసినటువంటి పూల కోసం అడవికి వెళ్తాడు. అడవికి వెళ్ళినటువంటి ఆ సమయంలో అతడు ఒక వ్యభిచారిణి పరపురుషుడితో కలిసి ఉన్నటువంటి సందర్భాన్ని అతడు చూడడం జరిగింది. ఆ దృశ్యాన్ని చూసినటువంటి అజామిలుడు కలత నొంది మోహానికి గురి అయ్యి ఆమెతో ఆమెతో కలిసి ఉండాలి అనేటువంటి భావనను పొందుతాడు. పొంది ఆ క్రమంలోనే అతడు తన కుటుంబ సభ్యులని అందరిని వదిలివేసి ఆమె దగ్గరికి వెళ్ళడము, ఆమె ఎలాగూ వేశ్యగా ఉన్నటువంటిది కనుక అతనికి అవకాశం ఇస్తుంది. ఆ తర్వాత ఆమెతోనే ఎక్కువ కాలం గడుపుతూ చివరికి తన భార్య పిల్లల్ని కూడా వదిలేసి ఆమెనే ఇంటికి తీసుకురావడం జరుగుతుంది. ఆ తర్వాత ఆమెతో బహు సంతానాన్ని పొందుతాడు అని. అయితే ఇక ఆ సంతానాన్ని ఆమెని పోషించడానికి ఈ అజామిలుడు
ఆ భక్తి మార్గాన్ని వదిలివేసి అనేకమైనటువంటి దుర్మార్గమైనటువంటి పనులు చేస్తాడు అని చెప్తారు. ఎందుకంటే వారిని పోషించడానికి, భార్య పిల్లల్ని పోషించడానికి అనేకమైనటువంటి దుర్మార్గమైనటువంటి పనులు చేస్తాడు అని చెప్తారు. అయితే ఆయన తన యొక్క వేశ్య ద్వారా పొందినటువంటి చిన్న కొడుకుకి నారాయణ అని పేరు పెడతాడు. ఇక్కడ కూడా కాలం అనేటువంటిది ఆగదు కనుక ముసలివాడవుతాడు. ఆ ముసలివాడైనటువంటి సమయంలో అతడు చేసినటువంటి ఆ దుర్మార్గమైనటువంటి పనులు చాలా చేశాడు కనుక యమభటులు అతన్ని తీసుకెళ్ళడానికి వస్తారు. కొంత ఆ విషయాన్ని గమనించినటువంటి అజామిలుడు నారాయణ అని తన చిన్న కుమారుని పిలుస్తాడట. అదే సమయంలో అటువైపుగా వెళ్తూ ఉన్నటువంటి ఆ విష్ణు భక్తులు ఎవరు ఇక్కడ మహాప్రభువుని తలుసుకుంటూ ఉన్నారు అని అక్కడికి వెళ్ళడం జరుగుతుంది. సో వెళ్ళినప్పుడు ఆ అజామిలుడిని తీసుకువెళ్ళడానికి వచ్చినటువంటి యమభటులు ఆ విష్ణు భటులకు మధ్య కొంత వాదోపవాదం జరుగుతుంది అని అక్కడ ఆ యమభటులు అంటారట. ఆయన పిలిచింది విష్ణువును కాదు, తన కుమారుడి పేరు అది, తన కుమారుని అలా పిలిచాడు కదా, మరి విష్ణువు భక్తులైనటువంటి మీరొచ్చి, విష్ణు భటులు మీరొచ్చి ఆయన్ని కాపాడడం ఏంటి అని అంటే, ఇదంతా కూడా యమధర్మరాజు దగ్గరికి వెళ్ళడం ఇవన్నీ జరుగుతుందట. అయితే ఒక ఔషధము తెలిసి తీసుకున్నా తెలియక తీసుకున్నా అది మనపై ప్రభావాన్ని చూపుతుంది. అదేవిధంగా ఇక్కడ అజామిలుడు నారాయణ అనేటువంటి పేరుని స్మరించాడు కనుక అతనికి మరొక అవకాశం ఇస్తారు. ఆ తర్వాత అతడు అక్కడ తనకు వచ్చినటువంటి అవకాశాన్ని వినియోగించుకొని ఆ బృందావనానికి అక్కడికి వెళ్ళి నిరంతరము భక్తియుతమైనటువంటి సేవలో ఉంటాడు. చివరికి మరలా ఆ విష్ణు భక్తులు వచ్చి ఆయన్ని తీసుకువెళ్ళడం, ముక్తి పొందారు అని చెప్తారు. అంటే ఆ విధంగా భగవంతుని యొక్క నామముని మనము తెలిసి తెలియక స్మరించిన మనకి అవకాశం కలుగుతుంది. చివరి సమయంలో ఇక్కడ కొంత అవకాశం లభించింది ఆ భగవంతుని యొక్క నామాన్ని జపించడం ద్వారా. సో కాబట్టి నిరంతరము ఆ భగవంతుని యొక్క నామస్మరణలో మరి మనకి జీవితంలో చివరిగా జరిగేటువంటి ఈ పరీక్షలో మరణ సమయంలో ఉండే ఆ భగవంతుని నిరంతరము ధ్యానించాలంటే అకస్మాత్తుగా మనం చేయలేము. సో ఎప్పుడు సిద్ధం అవ్వాలంటే ఇప్పటి నుంచే మనం మొదలు పెట్టాలి. మరి ఏంటి ఆ సిలబస్ అంటే ఆ కృష్ణ భగవానుడి యొక్క నామాన్ని నిరంతరము స్మరించడం. ఎలా సిద్ధం అవ్వాలంటే ఆ భగవంతుడి యొక్క నామాన్ని జపించడము, భగవద్గీత చదవడము, భక్తుల యొక్క సాంగత్వంలో ఉండడము, ఆ భక్తులకు సేవ, ఆ భగవంతునికి సేవ చేసుకోవడం ద్వారా మనము ఆధ్యాత్మికంగా వృద్ధి చెందేటువంటి అవకాశం ఉంటుంది అని చెప్తాను. మరి ఏ సమయం అంటే సమయం అంటూ ఏది లేదు, అన్ని సమయాల్లో కూడా మనము ఆ భగవంతుని యొక్క స్మరణలోనే ఉండాలి అని చెప్తారు. మరి దాని ఫలితం ఏమిటంటే ఆ జీవుడు ఆ దేహం అనేటువంటి పంజరంలో బంధించబడినటువంటి జీవుడు పక్షిలాగా, పంజరంలో ఉన్నటువంటి పక్షిలాగా ఈ దేహంలో బంధించబడినటువంటి జీవుడు ముక్తి పొంది ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటాడు అని చెప్తారు. సో మరి ఆ భగవంతుణ్ణి ఎలా స్మరించాలి అనేటువంటిది ఇక్కడ తెలియచేస్తున్నారు. కవిం పురాణ మనుషాసితారం అనోరణీయాంస మనుస్మరేద్ యః సర్వస్య దాతారమచింత్య రూపం ఆదిత్యవర్ణం తమస పరస్తాత్. ఆ భగవంతుణ్ణి మనము స్మరించేటప్పుడు సర్వము తెలిసిన వాడుగను, అతి ప్రాచీనుడుగను, అన్నింటినీ కూడా నియంత్రించేటువంటి వాడుగను, సూక్ష్మము కంటే సూక్ష్మమైన వాడుగను, అన్నింటినీ పోషించేటువంటి వాడుగను, అన్ని భౌతిక భావనలకు అతీతుడుగాను, ఊహాతీతుడుగాను, మరియు ఎల్లప్పుడూ రూప సహితునిగా మనిషి ఆ పరమ పురుషుణ్ణి ధ్యానించాలి అని చెప్తూ ఉన్నారు. అతడు సూర్యుడిలా ప్రకాశించేవాడు మరియు ఈ భౌతిక స్వభావానికి అతీతంగా దివ్యమైనటువంటి వాడు అని ఆ భగవంతుణ్ణి మనము నిరంతరము స్మరించాలి అని చెప్తూ ఉంటుంటారు. అంటే భగవంతుణ్ణి స్మరించేటువంటి విధానము ఈ శ్లోకంలో తెలుపబడినటువంటి. ముఖ్యంగా ఆ భగవంతుడు నిరాకారుడు కాడు, అంటే ఆ భగవంతుడు ఒక సాకార రూపంలో,
ఆయన్ని రూప సహితునిగా మనము ఆ భగవంతుణ్ణి నిరంతరము ధ్యానించాలి అని, అతడు ప్రకాశవంతుడుగాను, ఈ భౌతికమైనటువంటి స్వభావాలన్నిటికీ కూడా అతీతుడుగా ఉండేటువంటి వాడిగాను ఆ భగవంతుణ్ణి స్మరించాలి అని చెప్తూ ఉన్నారు. మరి ఆ భగవంతుణ్ణి ఎలా పొందాలి అనేటువంటి విషయాన్ని ఇక్కడ చెప్తుంది ఈ శ్లోకం. అనన్య చేత సతతం యో మాం స్మరతి నిత్యశః తస్యాహం సులభ పార్థ నిత్యయుక్తస్య యోగినః. సో ఇంకా చెప్తున్నారు, ఓ పార్థ, ఓ పృతకుమార, క్రమము తప్పకుండా నన్ను నిరంతరము స్మరించడానికి అతని స్థిరమైనటువంటి భక్తి సేవ కారణంగా నేను సులభంగా లభిస్తాను. అంటే అనన్య చింతనతో నన్ను స్మరించడానికి అంటే ఆ భగవంతునికి స్థిరమైనటువంటి భక్తిని ఇస్తాను అని చెప్తున్నారు. ఆ భక్తి సేవ కారణంగానే, అంటే ఆ భగవంతుని మనం పొందడానికి చాలా సరళమైనటువంటి మార్గము ఆ భగవంతుని యొక్క సేవ, భక్తి మార్గం. సో ఎవరైతే ఆ భక్తి మార్గంలో స్థిరంగా ఉంటారో, ఆ భక్తి మార్గంలో స్థిరంగా ఉన్నటువంటి వారికి నేను చాలా సులభంగా లభిస్తాను అని చెప్తున్నారు. అంటే ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుని భక్తి విధానం ద్వారా సేవించడం ద్వారా ఆ శుద్ధ భక్తుల యొక్క పరమ గమ్యాన్ని ఈ శ్లోకంలో మనకు తెలియచేస్తూ ఉన్నారు. సో క్రమం తప్పకుండా నిరంతరం కూడా భగవంతుని సేవించేటువంటి శుద్ధ భక్తులకు ఆ భగవంతుడు చాలా సులభంగా లభిస్తాను అని చెప్తున్నారు. దానికి మనము సుధాముడిని ఒక ఎగ్జాంపుల్గా తీసుకోవచ్చు. కుచేలుడు అని చెప్తాం. కుచేలుడు ఆయన, ఈ కుచేలుడు శ్రీకృష్ణ భగవానుడి చిన్ననాటి స్నేహితుడు. సాందీపుని ఆశ్రమంలో ఇద్దరు కూడా కలిసి విద్యలు నేర్చుకున్నటువంటి వారు. ఆ తర్వాత శ్రీకృష్ణ భగవానుడు మధురకు వెళ్ళడము, సో అలాగే సాందీపుడు ఇప్పుడు ప్రస్తుతం ఉన్నటువంటి గుజరాత్ బందరులో అతని ప్రదేశం అంటారు, అక్కడికి వెళ్తాడు బ్రాహ్మణుడుగా. ఆయన తన భక్తి భావనలో బ్రాహ్మణత్వం చేసుకుంటూ పేద బ్రాహ్మణుడుగా ఉంటాడు. తర్వాత కొంతకాలానికి వివాహం అవుతుంది, అనేక మంది సంతానం అవుతుంది. అయితే చాలా కష్టాల్లో ఉంటాడు, కానీ ఎన్నడూ కూడా భక్తి మార్గాన్ని వదిలివేయకుండా ఉంటాడు. ఎందుకంటే ఆ కష్టాలకు తాను ఎప్పుడు కూడా బాధపడడు. భగవంతుణ్ణి, అంటే నాకు పూర్వజన్మ కర్మ ఫలాలుగా నాకు భగవంతుడు ఇంతే అనుగ్రహం ఉంది కనుక నేను ఇదే అనుభవిస్తూ ఉన్నాను అనేటువంటి ఒక భావనలో ఉన్నటువంటి వాడుగా ఉంటాడు. అలాగే ఆ పేదరికాన్ని అనుభవిస్తూనే ఉంటుంటాడు. కాకపోతే పిల్లలు, తన భార్య వాళ్ళంతా కూడా ఈ ఆకలికి ఇబ్బందులు పడుతూ ఉన్నటువంటి సమయంలో ఆయన భార్య అంటుంది, మీ చిన్ననాటి స్నేహితుడు ఇప్పుడు రాజుగా ఉన్నారు కదా కృష్ణుడు, అతని దగ్గరకు వెళ్ళినట్లయితే మన ఈ పేదరికాన్ని పోగొట్టుకునేటువంటి మార్గం ఏదైనా ఉంటుంది. ఎందుకంటే రాజు దగ్గరికి బ్రాహ్మణులు వెళ్తే వారికి సత్కారాలు ఇచ్చి పంపించడం అనేటువంటిది సాధారణంగా జరిగేటువంటి విషయం. సో ఆమె ఆ విధంగా చెప్తే అతడు నిరాకరిస్తాడు మొదట. కానీ తర్వాత మన కోసం కాదు, పిల్లలకు కూడా ఆహారాన్ని తినలేక ఇబ్బందిగా ఉంది అని చెప్తే అప్పుడు ఆ కుచేలుడు సంపదల కోసం కాకుండా తన చిన్ననాటి స్నేహితుడిని కలవచ్చు కదా అనేటువంటి ఉద్దేశంతో వెళ్ళడానికి ఒప్పుకుంటాడు. అంతేకాని అక్కడికి వెళ్ళి ఏదో సంపదలు అడగడానికి వెళ్ళాడు. ఎందుకంటే భక్తుడు ఎప్పుడూ కూడా ఈ భౌతికమైనటువంటి విషయాలపైన వాంఛలను అనురక్తుడు కాడు. సో ఈ సాందీపుడు కూడా అంతే, కుచేలుడు కూడా అలాంటి వాడే. అయితే తన స్నేహితుడిని కలవచ్చు కదా అనేటువంటి భావంతో తన భార్య మాట విని మరి వెళ్తాను, కానీ ఇంట్లో ఎవరి దగ్గరికైనా వెళ్ళేటప్పుడు ఉట్టి చేతులతో వెళ్ళాలి కదా, మరి ఇంట్లో ఏమన్నా ఉన్నాయా తీసుకెళ్ళడానికంటే ఇంట్లో ఏం లేవయ్యా, పిల్లలకి తిండి లేకుండా ఇబ్బందిగా ఉంది కదా, కానీ కొన్ని పాతవి అటుకులు ఉన్నవి అని చెప్పి ఒక 2 పిటికెళ్ళేవో ఉంటాయి, కొన్ని ఉంటే అవి తన కండువాకు మూట కట్టుకొని ప్రయాణిస్తూ వెళ్తాడు. వెళ్ళి అక్కడికి కృష్ణ భగవానుడి యొక్క అంతఃపురాల దగ్గరికి వెళ్తే అప్పుడు ఆ భగవంతుడు రుక్మిణీ మాత మందిరంలో ఉంటారట. అక్కడికి వెళ్ళి
నేను చిన్ననాటి స్నేహితుడిని, అంటే మీ రాజుగారి యొక్క స్నేహితుడిని నేను అంటే, అప్పుడు ఆ ద్వారపాలకులు ఆయన్ని పంపుతారట. కృష్ణుడు ఎదురుగా వచ్చి ఆయన్ని తీసుకువెళ్ళి ఆ ఒక బ్రాహ్మణుడు, ఉత్తమమైనటువంటి బ్రాహ్మణుడు అతిథి వస్తే ఏ విధమైనటువంటి మర్యాదలు చేస్తారో అలాగే చేసి, ఇద్దరు కూడా చిన్ననాటి విషయాలన్నీ గుర్తు చేసుకొని ముచ్చటిస్తూ ఉంటుంటారు. ఇక ఆ సమయంలో కృష్ణుడు అంటాడట కుచేలుడిని, మిత్రమా, నా కోసం ఏవైనా తీసుకొచ్చి ఉంటావు కదా, నువ్వు ఉట్టి చేతులతో రావు, నాకేదైనా తీసుకొచ్చి ఉంటావు అంటే, కుచేలుడు అక్కడ ఉన్నటువంటి పరిస్థితులు, రాజమందిరాలు అనేకమైన భవంతులు ఉన్నాయి కదా, అవన్నీ చూసినటువంటి కుచేలుడు అవి ఆ అటుకులు ఇవ్వడానికి చాలా సిగ్గుపడుతూ ఉంటుంటాడు. నేనేం తేలేదనంటే, లేదు లేదు నా కోసం నువ్వు తెచ్చుంటావు అని చెప్పేసి అతని కండవను తీసుకొని అటుకులు ఒక బుక్కెడు బుక్కుతాడట. మరొక బుక్కెడు తీసుకుంటుంటే అప్పుడు ఆ మాత ఆపుతుందట. సో, ఒక్క బుక్కెడు తీసుకున్నందుకే నీ మిత్రుడికి కావలసినటువంటి సంపదలిచ్చావు. మరలా ఇంకోటి తీసుకుంటే అతనికి సంపదలు ఎక్కువవుతాయి అని ఆపేసి నీళ్లు తీసుకోమని ఇచ్చేస్తుందట. ఇక ఆ రోజు ఆహ్, తన యొక్క మందిరంలోనే ఉంచుకొని తన స్నేహితుడిని రాజ్య మర్యాదలతో తన మందిరంలో తన శయన పైనే పడుకోబెట్టి ఆయన మరుసటి రోజు ఆ కుచేలుడు అక్కడి నుంచి సెలవు తీసుకొని ఏమీ కూడా అడగడు. తనకు కావాల్సిన ఇవి కావాలని ఏమి అడగకుండానే వెళ్ళిపోతాడట. వెళ్ళిపోయి నడుచుకుంటూ పోతుంటే తన ఊరికి వెళ్ళిన తర్వాత అక్కడ తన ఇంటి స్థానంలో ఒక సుందరమైనటువంటి భవంతి, అక్కడ లోపల అనేకమైనటువంటి పరివారంలో ఉన్నటువంటి వారు, అక్కడ ఆ స్త్రీ ఒకామె చాలా నగలు అన్నీ యేసుకొని పోతుంటే, ఇది తనిల్లు కాదని ముందుకు వెళ్ళిపోతుంటాడట. పోతుంటే అప్పుడు తన భార్య వచ్చేసి, "ఏవండీ ఎక్కడికెళ్తున్నారు? ఇది మన ఇల్లే. ఇదంతా మీ యొక్క స్నేహితుడైనటువంటి కృష్ణ భగవానుడి అనుగ్రహం ద్వారా మనకు కలిగింది" అని చెప్పి ఇంట్లోకి పిలుస్తుందట. సో, ఆ విధంగా అంటే భక్తియుతమైనటువంటి మార్గంలో ఉంటే మనం ఏది కావాలనో దాన్ని సమకూర్చేటువంటి వాడు ఆ భగవంతుడు. అంతేగాని మనమేదో కోరుకుంటే ఇవ్వడమని కాదు. సో, అది ఇక్కడ అంటే ఆయన యొక్క భక్తులకు సులభంగానే లభ్యమయ్యేటువంటి వాడు ఆ భగవంతుడు అనేటువంటి అంశాన్ని ఇక్కడ మనం తెలుసుకోవాల్సినటువంటి. ఇంకా చెప్తున్నారు. మాముపేత్య పునర్జన్మ దుఃఖాలయమశాశ్వతం నాప్నువంతి మహాత్మానః సంసిద్ధిం పరమాం గతాః. సో, ఇంకా చెప్తున్నారు. భక్తి యోగులైనటువంటి మహాత్ములు నన్ను పొందిన తర్వాత అత్యున్నత పరిపూర్ణతను పొందుతారు. కావున దుఃఖాలతో నిండిన ఈ తాత్కాలిక ప్రపంచానికి ఎప్పటికీ తిరిగి రారు అంటూ చెప్తున్నారు. అంటే నిరంతరం కూడా భక్తి భావనలో ఉండేటువంటి వారు. ఇక ఎవరైతే అటువంటి ఆ భక్తి యోగులైనటువంటి మహాత్ములు ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరిన తర్వాత ఇక మరలా ఈ భౌతిక ప్రపంచంలోనికి రారు అని చెప్తారు. అంటే సాధారణంగా ఉండేటువంటి జనన మరణాలకు అతీతంగా ఉండేటువంటి ఆ భగవంతుని యొక్క దివ్యధామంలోనే ఉండిపోతారు. ఇక అక్కడికి చేరుకున్నటువంటి వారికి మరలా జన్మ ఉండదు. సో, కనుక ఈ తాత్కాలికమైనటువంటి భౌతిక ప్రపంచంలోనికి వారెప్పుడూ కూడా తిరిగి రారు అర్జున అంటూ తెలియజేస్తూ ఉన్నారు. ఇంకా చెప్తున్నారాయన. ఆ బ్రహ్మ భువనాలోకాః పునరావర్తినో అర్జున మాముపేత్యతు కౌంతేయ పునర్జన్మ న విద్యతే. భౌతిక ప్రపంచంలో అత్యున్నత లోకము నుండి అత్యల్ప లోకం వరకు అన్ని పునరావృతమయ్యే పుట్టుక మరియు మరణం జరిగే కష్ట ప్రదేశాలు. కానీ ఓ కుంతి కుమారుడా, నా నివాసానికి చేరుకున్నవాడు మరలా జన్మించడు. ఈ భౌతిక ప్రపంచంలో అంటే పాతాళ లోకం నుండి ఆ బ్రహ్మలోకం అంటే సత్యలోకం వరకు, అత్యున్నతమైనటువంటి ఆ సత్యలోకం వరకు కూడా ఆయన చెప్తున్నారు ఇక్కడ. భౌతిక ప్రపంచంలో అత్యున్నత లోకము నుండి అంటే ఆ సత్యలోకం బ్రహ్మలోకం నుండి, అత్యల్ప లోకం అంటే పాతాళ లోకం వరకు కూడా అన్నీ పునరావృతమయ్యే ఏ లోకానికి చేరుకున్నా మరలా జనన మరణాలు ఉండేటువంటి లోకాలే. అంటే ఆ
పుట్టుక మరియు మరణం ఉండేటువంటి కష్టాల ప్రదేశాలే. కానీ ఓ కుంతి కుమారుడా, నా నివాసము అంటే ఆ భగవంతుడి యొక్క దివ్యధామం ఏదైతే ఉందో, మరి అక్కడికి చేరుకున్నటువంటి వాడు మరలా జన్మించడు అని చెప్తూ ఉన్నారు. మరి ఎందుకు ఈ భౌతిక ప్రపంచం తాత్కాలికమైనది అనేటువంటి దాన్ని చెప్తున్నారు. భూతగ్రామ స ఏవాయం భూత్వా భూత్వా ప్రలీయతే రాత్రియగమేవ క్షపార్థ ప్రభవత్యహరాగమే. ఓ పార్త, ఈ జీవులన్నీ బ్రహ్మకు పగలు కాగానే మళ్ళీ మళ్ళీ జన్మిస్తూ ఉంటాయి. రాత్రి రావడంతోనే ప్రకృతిలో లీనమవుతాయి అంటూ ఆ ఇక్కడ ఆ బ్రహ్మ యొక్క పగటి సమయంలో మనము ఈ సృష్టి ఉనికిలోనికి వస్తుంది. ఎలాగైతే సూర్యుడు మనకి ఉదయిస్తూ ఉన్నప్పుడు అన్నీ కూడా ఉనికిలోకి వస్తూ ఉన్నాయో, అలాగే సూర్య అస్తమయం జరిగినప్పుడు మనకి అన్నీ కూడా కనిపించకుండా పోతూ ఉన్నాయో, అలాగే ఆ బ్రహ్మకు పగలు కాగానే ఈ జీవులన్నీ కూడా మళ్ళీ మళ్ళీ సృష్టించబడతాయి. అంటే కల్ప ప్రారంభం అని చెప్తూ ఉంటుంటారు. ఆ బ్రహ్మ యొక్క ఒక పగటి కాలము మన జీవన విధానంలో మానవ సంవత్సరాలలో సుమారుగా 430 ఉంటాయని చెప్తారు. సంవత్సరాలుగా అంటే ఉంటుంది అని చెప్తారు. సో కానీ బ్రహ్మదేవుడు కూడా 100 సంవత్సరాలు జీవిస్తూ ఉంటుంటాడని చెప్తారు. కాబట్టి ఆ బ్రహ్మదేవుడి యొక్క 100 సంవత్సరాల కాలం ఏదైతే ఉందో అది 311 ట్రిలియన్ల 40 బిలియన్ల సంవత్సరాన్ని మన మానవాళి సంవత్సరాలకు సమానంగా ఉంటుంది అని చెప్తారు. సో కాబట్టి ఇవి ఈ భౌతిక ప్రపంచం ఏదైతే ఉందో అది తాత్కాలికమైనటువంటిది. సో వైదిక శాస్త్ర ప్రకారంగా మనకి ఇక్కడ ఇవ్వబడినటువంటిది మనకి ఆల్రెడీ ఇంత ముందు కలియుగము 4,32,000 సంవత్సరాలు ఉంటుందని చెప్తారు. ద్వాపర యుగం దానికి 2 రెట్లు, త్రేతాయుగము 3 రెట్లు, సత్యయుగము 4 రెట్లు. ఇవన్నీ కలిపితే ఒక మహాయుగం అవుతుంది. అంటే తర్వాత 1000 మహాయుగాలు 1000 మహాయుగాలు కలిపితే బ్రహ్మదేవుడి యొక్క ఒక పగలు అంటే కల్పము అంటారు. సో ఈ కల్పము అనేటువంటిది 432 కోట్ల సంవత్సరాలు ఉంటుంది ఆయన యొక్క పగలు. అలాగే రాత్రి కూడా అలాగే ఉంటుంది. సో కాబట్టి ఈ సమస్త విశ్వం యొక్క వ్యవధి బ్రహ్మ జీవిత కాలం అంటే 100 సంవత్సరాలు ఉన్నట్లయితే 311 ట్రిలియన్ల 40 బిలియన్ల సంవత్సరాలు ఉంటుంది. సో ఈ ఆయన యొక్క పగటి కాలంలో అంటే 432 కోట్ల సంవత్సరాలు ఏదైతే ఉందో దాంట్లో ఈ మన్వంతరాలు వచ్చిపోతూ ఉంటాయని చెప్తుంటారు. ఆ భగవంతుడి యొక్క దివ్యధామాన్ని ఇక్కడ వర్ణిస్తూ ఉన్నారు. అవ్యక్తోక్షర ఇత్యుక్తం తం ఆహు పరమాం గతిం యం ప్రాప్య న నివర్తంతే తద్ధామ పరమం మమ. ఆ దివ్య నివాసం, ఆ భగవంతుడి యొక్క నివాసం వ్యక్తము కానిది, నశింపు లేనిది, మరియు ఇది పరమగమ్యము. జీవుడు అక్కడికి చేరుకున్న తర్వాత అతను తిరిగి రాడు. అది నా సర్వోన్నత నివాసము అంటూ ఆ గోలోక బృందావనాన్ని గురించి, ఆ వైకుంఠ ధామాన్ని గురించి ఇక్కడ ఆ భగవంతుడు చెప్తున్నారు. మొత్తం దాంట్లో ఈ భౌతిక జగత్ ఏదైతే ఉందో మనకు ఉంటున్నటువంటి కోటాను కోట్లుగా ఆ మహావిష్ణువు నుండి ఉద్భవయ్యేటువంటి మండలాలు ఇవన్నీ కూడా కలుపుకుంటే మొత్తం 4 భాగాలుగా ఉన్నట్లయితే ఒక భాగం మాత్రమే ఈ భౌతిక ప్రపంచం ఉందని చెప్తారు. 3 వంతులు ఆ భగవంతుడి యొక్క దివ్యధామము ఆధ్యాత్మిక లోకమే ఉంది అని చెప్తారు. ఆ భగవంతుడి యొక్క ఆధ్యాత్మికమైనటువంటి లోకం ఏదైతే ఉందో అది వ్యక్తము కానిదిగా ఉంటుంది, నశింపు లేనిదిగా ఉంటుంది, మరియు పరమగమ్యం, ప్రతి జీవుడి యొక్క పరమగమ్యం అది అని చెప్తారు. కానీ ఈ భౌతిక ప్రపంచం నశించిపోయేటువంటిది, తాత్కాలికమయ్యేటువంటిది. సో కాబట్టి ఆయన చెప్తున్నారు జీవుడు అక్కడికి చేరుకున్న తర్వాత తిరిగి మరలా ఈ భవబంధనాలలోనికి అంటే ఈ భౌతిక జగత్తులోనికి రాడు అని చెప్తున్నారు. అది ఆ భగవంతుడి యొక్క అత్యున్నత లోకము అని చెప్తున్నారు. సో ఈ ఆధ్యాత్మిక ప్రపంచం ఏదైతే ఉందో, ఆ భగవంతుడి యొక్క దివ్యధామం ఏదైతే ఉందో అక్కడ అందరూ కూడా ఆ భగవంతుని లాగానే ఉంటారు అని చెప్తుంటారు.
వారు అక్కడ ఉండేటువంటి అనేకమైనటువంటి కల్ప వృక్షాలుగా ఉంటాయని చెప్తారు. అక్కడ ఆ భగవంతుడి యొక్క దివ్యధామంలో అవి స్వయం ప్రకాశకాలుగా ఉండేటువంటివి. ఎటువంటి సూర్యకాంతి గాని, చంద్రకాంతి గాని, విద్యుత్ కాంతి గాని, లేదా అగ్ని వెలుతురు గాని అవసరం లేకుండా ఉండేటువంటిదని చెప్తారు. ఆ భగవంతుని యొక్క దివ్యధామంలో ప్రతి పదం కూడా పాటలాగానే ఉంటుంది. ప్రతి అడుగు కూడా నృత్యంలాగానే ఉంటుంది అని చెప్తారు. మరి ఈ భౌతిక ప్రపంచం ఏదైతే మనం ఉన్నటువంటి ఈ ప్రపంచం చూసినట్లయితే, ఈ భౌతిక జగత్తు ఏదైతే ఉందో అది ప్రతి అడుగు కూడా ప్రమాదకరమైనటువంటిదే మనం ఉంటూ ఉన్నటువంటిది. ప్రతి పనిలో కూడా మనకి బాధల్ని మనము అనుభవిస్తూ ఉంటుంటాము. ఇక ఆధ్యాత్మిక ప్రపంచం చూసినట్లయితే అది శాశ్వతమైనటువంటిది, తప్పులేనిది, అపరిమితమైన ఆనందాన్ని కలిగేటువంటిది, అన్ని కోరికలను నెరవేర్చేది, ఆకర్షణీయమైనది, ప్రత్యక్ష శ్రేష్టమైనది, అత్యున్నతమైనటువంటి లోకము, తిరిగి రాని లోకం అని చెప్తారు. అక్కడ అన్ని కూడా అనేకమైనటువంటి కల్ప వృక్షాలు ఉంటాయని చెప్తారు. కోరికలన్నిటినీ కూడా నెరవేర్చేటువంటిది, చింతామణులు ఉన్నాయని చెప్తుంటుంటారు. అలాగే కావలసినవన్నీ కూడా తీర్చగలిగేటువంటి కామధేనువులో ఉండి గోవులు ఉంటాయని చెప్తారు ఆ భగవంతుడి యొక్క దివ్యధామంలో. సో కాబట్టి అది శాశ్వతమైనది, తప్పులేనటువంటిది, అపరిమితమైన ఆనందాలను కలిగి ఉండేటువంటిది, ఆ భగవంతుని సంబంధంలోనే కలిగేటువంటి అన్ని కోరికలను నెరవేర్చేటువంటిది. అక్కడ అనేకమైన కోరికలన్నీ నెరవేర్చేటువంటి కల్ప వృక్షాలు ఉంటాయని చెప్తారు అక్కడ. సో మరి అందుకే అది ఆకర్షణీయమైనది, ప్రత్యేకమైనటువంటి శ్రేష్టమైనటువంటిది. సో ఇంకా చెప్తున్నా, పురుష సపర పార్థ భక్త్యా లభ్యస్త్వనన్యయా యస్యాంతస్థాని భూతాని ఏన సర్వమిదం తతం. ఓ అర్జున, సమస్త భూతాలను తనలో ఇముడ్చుకొని సకల లోకాలలో వ్యాపించి ఉన్న పరమాత్మను అచంచలమైన భక్తి వల్లనే పొందవచ్చు. ఆ భగవంతుణ్ణి చేరుకోవడం అనేటువంటి దానికి మరలా ఇక్కడ చెప్తూ ఉన్నారు, అచంచలమైనటువంటి భక్తి ద్వారా మాత్రమే ఆ భగవంతుణ్ణి పొందగలము అని చెప్తున్నారు. ఎందుకంటే ఆ అందరికంటేనూ కూడా అధికుడైనటువంటి ఆ దేవదేవుడిని అనన్యమైనటువంటి భక్తి చేత మాత్రమే పొందగలుగుతాము అని చెప్తారు. అతడు తన ధామమున నిలిచి ఉన్నను, అంటే అక్కడ ఆ భగవంతుడు ఆ ధామములో ఉన్నప్పటికీ కూడా అతడు సర్వవ్యాప్తకమై ఉంటాడు అని చెప్తారు. అంతటినీ కూడా ఆయనే వ్యాపించి ఉన్నాడు, సమస్తము స్థితిని కలిగి ఉంటాడు అని చెప్తూ ఉంటుంటారు. సో కాబట్టి ఆ భగవంతుని పొందడానికి ఏకైక మార్గము భక్తి మార్గము, భక్తి యోగము అని తెలియచేస్తున్నారు. ఇంకా ఆయన ఇక్కడ చెప్తూ ఉన్నారు, శుక్ల కృష్ణే గతి హేతే జగత శాశ్వతే మతే ఏకయ యాత్యానావృత్తిం అన్యయా వర్తతే పునః. వేదాభిప్రాయం ప్రకారము శుక్ల కృష్ణ అనే రెండింటిని జగత్తులో శాశ్వత మార్గాలుగా ఉన్నాయి అర్జున అని చెప్తారు. శుక్ల మార్గము, కృష్ణ మార్గము. అంటే శుక్ల అంటే వెలుతురు మార్గము, కృష్ణ అంటే చీకటి మార్గము అనేటువంటి రెండు మార్గాలు ఈ జగత్తులో శాశ్వత మార్గములు అని చెప్తారు. ఎవరైతే శుక్ల మార్గంలో అంటే జ్ఞాన మార్గంలో ప్రయాణిస్తూ ఉంటుంటారో వాడికి జన్మ రాహిత్యంగా ఉంటుంది అని, అజ్ఞానంలో చీకటిలో మార్గంలో పోయేటువంటి వాడికి పునర్జన్మలు కలుగుతాయి అని చెప్తూ ఉన్నారు. సో సాధారణంగా యోగులు, జ్ఞానులు ఎప్పుడు కూడా ఆ కాంతి మార్గంలో పోతూ ఉంటారు. తద్వారా వారు ఆ బ్రహ్మ జ్యోతిని పొందగలుగుతారు అని చెప్తారు. ఇక సాధారణమైనటువంటి కామ్యకర్మలలో నెలకొనేటువంటి వారు చీకటి మార్గంలో ఉంటారు. వారు అంటే ఇక్కడ వారు చేసినటువంటి పుణ్యకర్మల ప్రకారంగా ఉన్నత లోకాలకు చేరుకోవడము, అక్కడ సుఖభోగాలను అనుభవించి తిరిగి మరలా ఈ భౌతిక జగత్తులోకి రావడం జరుగుతూ ఉంటుంది అని చెప్తారు. ఈ భూమి మీదకి రావడం జరుగుతూ ఉంటుందని చెప్తారు. కానీ ఆ భగవంతుని యొక్క భక్తులు ఎవరైతే ఉన్నారో వారు ఏ సమయంలోనైనా ఈ సమయాలతో సంబంధం లేకుండా, అటు జ్ఞాన చీకటి మార్గాలు ఏది కాకుండా, వెలుతురు మార్గం చీకటి మార్గంతో భక్తి భావనలో నెలకొనేటువంటి వాడు ఆ భగవంతుని యొక్క దివ్యధామాన్ని, ఆ
ఆ కృష్ణలోకం గోలోక బృందావనాన్ని చేరుకుంటారు అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు ఇక్కడ, నైతే శృతి పార్థ ధ్యానం యోగి ముఖ్యతి కచ్చన తస్మాత్ సర్వేషు కాలేషు యోగ భక్తో భవార్జున. ఓ అర్జున, ఈ రెండు మార్గాలు తెలిసిన భక్తులు ఎప్పుడూ కలవరపడరు, అందువల్ల నీవు ఎల్లప్పుడూ భక్తి యందు స్థిరపడు అర్జున అంటూ చెప్తున్నారు. సో ఇంతకుముందు చెప్పారు కదా, భగవంతుని ఆ శుక్ల మార్గము కృష్ణ మార్గము, సాధారణంగా యోగులు జ్ఞానులు ఆ శుక్ల మార్గంలో ప్రయాణిస్తూ ఆ పరజ్యోతిని పొందుతూ ఉంటారని, సాధారణమైనటువంటి కామ్యకర్మలలో నెలకొనేటువంటి వారు ఆ కృష్ణపక్షంలో ఉండి, అంటే చీకటి మార్గంలో ఉండి వాళ్ళు ఈ జనన మరణాలలో కొట్టి ఆడుతూ ఉంటుంటారని చెప్తారు. కానీ ఆయన చెప్తున్నారు ఇక్కడ, ఓ అర్జున, నా భక్తులు ఈ రెండు మార్గాల గురించి కలతనొందరయ్యా అని చెప్తుంటారు. ఎందుకంటే ఆ భక్తిలో ఉన్నటువంటి వాడు ఈ రెండు మార్గాలను తెలిసి ఉన్నప్పటికీ కూడా వారు ఎన్నడూ మోహానికి గురికారు అర్జున అని చెప్తూ ఉన్నారు. సో కాబట్టి ఓ అర్జున, నీవు భక్తిలో సదా స్థిరుడు కావడానికి ప్రయత్నించు, భక్తి మార్గంలో నీవు ఉండు, అంటే నీవు చేసేటువంటి పనులన్నీ కూడా నా సంబంధంలోనే చేస్తూ ఉండు అంటూ తెలియచేస్తున్నారు. సో చెప్పి ఇంకా అంటూ ఉన్నాడు ఆయన, వేదేషు యజ్ఞేషు తపసు చైవ దానేషు యత్ పుణ్యఫలం ప్రదిష్టం అత్యేతి తత్సర్వమిదం విదిత్వా యోగి పరం స్థానముపైతి చాద్యం. ఇంకా ఆయన చెప్తున్నారు, భక్తియుత సేవా మార్గాన్ని అంగీకరించిన వ్యక్తి వేద అధ్యయనము చేయడము, యజ్ఞ నిర్వహణను, తపస్సులు చేయడము, దాతృత్వము ఇవ్వడము, లేదా తాత్విక మరియు కామ్యకర్మలను అనుసరించడము వలన కలుగు పుణ్య ఫలాలను అధిగమించి వీటన్నింటినీ పొందగలడు. చివరికి అతను నిత్యమైన పరంధామాన్ని చేరుకుంటాడు, అంటే ఆ దివ్యమైనటువంటి పరంధామాన్ని సైతము చేరుకోగలుగుతాడు అర్జున అంటూ తెలియచేస్తున్నారు. అంటే ఆ వేద అధ్యయనం వలన కానీ, తీవ్రమైనటువంటి తపస్సులతో కూడినటువంటి యజ్ఞాచరణం వలన, దానాలు ఇవ్వడం వలన, లేదా తాత్వికమైనటువంటి కర్మలు లేదా కామ్య కర్మలను వనరించడం వల్ల కలిగేటువంటి ఫలితాలన్నీ కూడా ఆ భక్తియుత సేవా మార్గాన్ని చేపట్టినటువంటి మానవుడికి లభిస్తాయి అని చెప్తున్నారు. అవి లభించడమే కాదు, కేవలము భక్తియుతమైనటువంటి సేవ చేయడం ద్వారా అతను వీటన్నింటినీ కూడా అధిగమించగలుగుతాడు అర్జున అని చెప్తూ ఉన్నారు. అధిగమించి ఆ భగవంతుడి యొక్క దివ్యధామాన్ని చేరుకుంటారు అని చెప్తున్నారు. ముఖ్యంగా ఈ శ్లోకంలో మనకి ఆ కృష్ణ భక్తి భావన మరియు భక్తియుత సేవను గురించినటువంటి ప్రత్యేకంగా చర్చించినటువంటిది ఇది ఈ ఆ 7వ అధ్యాయము మరియు 8వ అధ్యాయాల యొక్క సారాంశంగా ఈ శ్లోకము 8వ అధ్యాయంలోని 28వ శ్లోకం ఉంటుంది. ఎందుకంటే ఇక్కడ ఆ వేదాలను అధ్యయనం చేయడము, తీవ్రమైనటువంటి తపస్సులను చేయడము, యజ్ఞాచరణం చేయడము, తాత్వికమైనటువంటి క్రియలు, దాన ధర్మాలు ఇవ్వడము, వాటన్నింటినీ ద్వారా పొందేటువంటి ఫలాలు ఏవైతే ఉన్నాయో అవన్నీ కూడా ఒక సరళమైనటువంటి ఆ భగవంతుని యొక్క భక్తియుతమైనటువంటి సేవ ద్వారానే పొందగలుగుతారు. ఇంకా అవి పొందడమే కాదు, వీటన్నిటికంటే ఉత్తమమైనటువంటిది ఆ భగవంతుని యొక్క దివ్యధామాన్ని కూడా చేరుకోగలుగుతారు. మరి ఆ దివ్యధామాన్ని చేరుకున్నటువంటి వాడు జీవుడు ముక్త జీవుడై మరలా ఈ జనన మరణాలలో ఉండేటువంటి భౌతికమైనటువంటి ప్రపంచంలోనికి అతడు తిరిగి రాడు అని చెప్తుంది. సో ఇక ఆ భగవంతుని ఎప్పుడు కూడా భగవంతుని స్మరణలో ఉండేటువంటి దానికి ఆ ముకుందమాల స్తోత్రంలో ఒక శ్లోకం ఈ విధంగా చెప్తుంటారు, కృష్ణ త్వదీయ పద పంకజ పంజరాం
చిత్తం అద్వైవ మే విశతు మానసరాజసం ప్రాణ ప్రయాణ సమయే కపవాత పిత్తైః కంఠావరోధ విదౌ స్మరణం కుతస్తే. సో ఇక్కడ కులశేఖర ఆల్వార్ల వారు చెప్తూ ఉంటాడు, కృష్ణ త్వదీయ పద పంకజ పంజరాంతం అద్వైవ మే విశతు మానసరాజహంసః ప్రాణ ప్రయాణ సమయే కపవాత పిత్తైః కంఠావరోధన విధౌ స్మరణం కుతస్తే. ఓ కృష్ణ, మరణ సమయమున నిన్ను స్మరింతునని అంటిని కాని ఆ వేళ, అంటే ఆ మరణ సమయంలో ముసలితనం వచ్చినటువంటి ఆ సమయంలో ఆ వేళ కపవాత పైత్యములచే, ఇక్కడ చెప్తున్నారు కపవాత పిత్తై కంఠావరోధన, అంటే ఆ కపవాత పైత్యముల చేత కంఠము మూతపడినప్పుడు, కంఠావరోధ మూతపడినప్పుడు నీ స్మరణ కలగదో కదా. కావున ఇప్పుడే నా మానస రాజహంసము విరోధులెవ్వరూ చేరలేని వజ్ర పంజరము వలె ఉండు నీ పాద పద్మమున చేరునుగాక. అంటే ఆ భగవంతుణ్ణి చేరుకోవడము, ఆ భగవంతుని యొక్క పాద పద్మాల చెంత చేరాలి అని అంటే విరోధంతో సాధ్యం కాదు, భక్తితోనే సాధ్యమయ్యేటువంటిది. మరి ఇక్కడ ఈ కులశేఖర ఆర్వాల్ చెప్పేది ఏంటంటే, నేను ఇప్పుడు నీ నామస్మరణ చేస్తూ ఉన్నటువంటి ఈ సమయంలోనే విరోధులెవ్వరూ దరిచేరలేనటువంటి ఆ వజ్ర పంజరము వలె ఉండేటువంటి నీ పాద పద్మాల వద్దకు నేను చేరుకోవాలి. ఎందుకంటే ఆ మరణ సమయంలో, ముసలితనం వచ్చినటువంటి సమయంలో ఆ కపవాత ద్వారా, అంటే కపవాత పైత్యాల చేత నా కంఠం మూతపడిపోవచ్చేమో, అప్పుడు నీ నామస్మరణ చెయ్యలేనేమో, నామస్మరణ చెయ్యలేకపోవడం వల్ల నిన్ను మళ్ళా నేను చేరుకోలేమో, ఇప్పుడే నేను నీ పాద పద్మ చెంత చేరాలి అని కోరుకుంటున్నాను అంటూ ఆ కులశేఖర వారు చెప్పినటువంటి శ్లోకం. సో ఆ విధంగా భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోవడానికి, ఆ భగవంతుని భక్తి మార్గం తప్ప మరొక మార్గము లేదు. ప్రతి జీవుడు యొక్క పరమగమ్యము, ప్రతి జీవుడి కూడా గమ్యం ఏంటంటే ఆ భగవంతుని చేరుకోవాలి. ఆ భక్తితో సేవ చేయడం ద్వారా భగవంతుడి యొక్క దివ్యధామాన్ని చేరుకోవడం. కానీ ఆ భగవంతుణ్ణి మర్చిపోవడం ద్వారా మనం ఈ భౌతిక ప్రపంచంలో అనేక విషయాల వైపుకు మనకి మమకారాన్ని కలిగి మనము ఆ భగవంతుణ్ణి మర్చిపోతూ ఉన్నాము అని చెప్తున్నారు. హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ